จ้ะ ต่อเบรกรถเกียบบ่ทันเบิ่งค่ะ ต่อขี่รถมาแหมพี่น้อง เต็มเลยค่ะ เบรกรถเกือบบ่ทัน ได้ถอยหลังกลับคืนมาแหมจ้ะ เบิ่งแน่ ดูช่วยกัน ดูค่ะ ดูค่ะ มา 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 เก็บไปจั่งซี่ล่ะค่ะพี่น้อง เก็บไปจั่งซี่ล่ะค่ะ เก็บไปเรื่อยๆ นำกันเนาะจ้า เก็บเห็ดข้างทางเด้อพี่น้องเอ้ย เบิ่งจ้ะ เห็ดหิน เขาเรียกว่าเห็ดหินค่ะพี่น้อง นี่จ้ะ ต่อให้เบิ่งเห็ดหินเนาะ ถ่ายรูปโชว์ก่อน นี่ค่ะ เบรกเอียดเลยแหมพี่น้อง เกียบบ่ทัน คันไม่มีรถข้างหลังมานี่เบียนแย่ ใครแน่ คันมีรถข้างหลังมาก็บ่จะเบรกดอกค่ะ นี่มันบ่มี เส้นทางนี่เส้นทางในป่าเนาะค่ะ นี่จ้า เก็บแบบเมามันไปเรื่อยๆ เนาะค่ะพี่น้อง โอ้ย บ่ได้เอามีดมาแงะ บ้านเฮายังหาเก็บลำบากกว่านี้ดอกต่อว่าเนาะพี่น้อง เข้าในป่าเพิ่นหาเห็ดผอนะ เพิ่นได้เอาไม้เขี่ย อยู่นี่บ่ได้ไม้เขี่ยดอกค่ะ เทศกาลเก็บเห็ดของเฮามาแล้ว เข้าไปเลย ป่าอยู่สวีเดนบ่มีอันตรายพี่น้องเอ๋ย บ่อันตราย แล้วก็บ่มีสัตว์มีพิษ ย้านอยู่อย่างเดียวคือยามลม ต้นไม้ล้ม ง่าไม้หักใส่นะคะ ง่าไม้ยอดไม้มันหักไวอยู่เนี่ย มาเก็บเห็ดหินนำกันค่ะ ไม่ใช่คนหินนะ เห็ดหิน ต้องยาวก่อนพี่น้องเอ้ย ใช้เวลาอย่างไว หลายๆ แบบนี้บ่จุด อุ้ย ดอกขาด ขอโทษขออภัยเพคะ เอ้า ปิ้นไปปิ้นมาอยู่มือนี่ก็ได้ โอ้ย สกปรกแน่เนาะค่ะพี่น้อง มันทันได้สะอาด เดี๋ยวจั่งไปสะอาดอยู่บ้านเนาะจ้า เดี๋ยวไปสะอาดที่บ้าน เวลามาเก็บเห็ดจั่งซี้ คึดฮอดอ้ายคักคักพี่น้อง คึดฮอดพี่ฮอดน้องที่เพิ่นเคยมาเก็บกับต่อน่ะจ้ะ เพิ่นเข้าป่า พากันมาหาเห็ด ต่อไปนี่อ้ายต่อก็สิบ่ได้มาเก็บอีกแล้วเนาะค่ะพี่น้อง แต่กี้เพิ่นว่าคันเพิ่นเกษียณจากผู้ใหญ่บ้าน เพิ่นสิว่าสิเอาเพิ่นมาเก็บนำนะคะ ที่นี่ขาเพิ่นก็บ่ดีแล้วก็ ก็สิหมดหวังได้มาเก็บนำต่อแล้วล่ะเนาะพี่น้องเนาะ ก็คึดฮอดเพิ่นอยู่ดอก ต่อไปต่อก็สิได้ไปเยี่ยมแม่ กลับเมืองไทยไปเยี่ยมเพิ่นทุกปีนะคะ ปีละครั้ง หาเงินเก็บเห็ดนี่ล่ะ ไปอันนั้น เป็นค่าเคียงค่าอยู่ค่ากิน อยู่เมืองไทยเนาะค่ะพี่น้องเนาะ พอบ่ได้จกกระเป๋าเจ้าของ หาเงินอยู่ในป่านี่ล่ะ ลำบากก็อดเอา ลำบากก็อดเอาพี่น้องเอ้ย ตราบใดที่มีพี่น้องอยู่เมืองไทยเนาะ ก็ต้องได้กลับไปเยี่ยมเพิ่น เฮาเป็นคนไทย บ่ไปเยี่ยมก็เป็นไปบ่ได้ คิดฮอดบ้านเกิดเมืองนอนพี่น้องเอ้ย มาอยู่จั่งซี้ก็ได้ อุ้ย กล้องข่อยไปใส กล้องข่อยเอาเหน็บเอิกซะแล้ว กล้องข่อยหายจากมือ โอเคจ้า ได้แล้วค่ะ ได้แล้วจ้ะพี่น้องจ๋า เบิ่งค่ะ แขนๆ เลยจ้า เห็ดเผิ่งหัวแดงค่ะ ดูจ้ะ ดูจ้ะ เริ่มออกนำข้างทางแล้วเนาะจ้า เห็ดเผิ่งหัวแดง ได้อยู่ค่ะ ได้อยู่ งามๆ เลยค่ะพี่น้อง ได้แกงแล้วจ้า แกงใส่หน่อไม้ อร่อยๆ นะคะทุกคน ดูค่ะ ฟังเสียงธรรมชาติไปก่อนเนาะจ้า ต่อสิเงียบให้ฟังเสียงนกเสียงลม ลมแฮงๆ จ้ามื้อนี้จ้า ลมจั่งซี้คือลมแรงล่ะพี่น้องเอ้ย คือเขาบอกสัญญาณสิแล้งมา เหมือนจะเป็นลมแรง ยุงเยอะมาก ต่อเอาตาข่ายมาสวมหัวไว้ค่ะ ตอนที่เอาตาข่ายขึ้นนี่มันก็เล่นโบท็อกซ์ให้ต่อทันทีทันใดเลยเนาะพี่น้องเนาะ ขายาวอยู่ค่ะ ขาอวบๆ อันนี้เห็ดในป่า ป่านี่ก็บ่ทันได้ออกค่ะ ถิ่มไว้ประมาณอีกอาทิตย์หนึ่งก็คงสิออกเต็มแล้วเนาะค่ะพี่น้อง นี่จ้ะ เราก็มาสืบเบิ่งนำ อันใดเอาได้ก็เอาเนาะจ้า พี่น้องเห็นยุงบ่ค่ะ เห็นยุงบินสวนนั่นหน้ากล้องบ่จ้า หลายหลาย ต่อใส่ถุงมือสิมันก็กัดเข่าเด้ค่ะ ต่อสิได้เอาถุงมือพลาสติกใส่ข้างในอีกอยู่จ้ะ โอ้ย แป๊บหนึ่ง แป๊บหนึ่ง อย่าเพิ่งมายุ่งกับหน้าฉัน เจออีกแล้ว อันนี้อ้อๆ เบิ่งจ้า อ้อๆ เลย นี่จ้า ของแซ่บ อีพ่ออีแม่ หัวแดงจึ้งครึง ขาลายๆ หัวแดงๆ ค่ะพี่น้อง ของแซ่บมาแล้ว นี่ค่ะ ยำปุ๊ดๆ เลยล่ะพี่น้อง ขากันแซ่บ เฮ้ย คือว่าเป็นตาย่านแต่หัวกระเดย เบิ่งค่ะ ได้แล้วค่ะ เห็ดเผิ่งหัวแดงค่ะ